ดาลาว ลูกสาวของพ่อพ่อแม่แม่ เก่งและฉลาดสุดๆ จบจากเวทีกะแล่นเข้าไปป่วนในขบวนแห่นางรำ เบิ่งเพียงแต่แวบเดียว เต้นฟ้อนเป็นนำเขาเสย ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือ มาพบมาพ้อกับเจเบาลาว คลิปนี้อีกคลิปหนึ่งก่อนนอนก็แล้วกันเนาะ พ่อพ่อแม่แม่ FC แฟนคลับ ปัจจุบันนี้ทั้งฟากฝั่งของยุโรป เมกา น่าจะเป็นช่วงตอนกลางเว็นท่านผู้ชมเนาะ บ่ว่าจะเป็น USA ฝรั่ง เบลเยียม เหล่านี้เป็นต้น ก็น่าจะถืกช่วงกลางเว็น สำหรับไทยลาวของพวกเฮาก็อยู่ในช่วงกลางคืน บางคนก็กำลังจะเข้าอู่สู่นอน บางคนก็กำลังจะไปทำเวียก ไปเฮ็ดเวียกเฮ็ดการเฮ็ดงาน บางคนก็เฮ็ดกะกลางคืนกะกลางเว็นแตกต่างกันไป FC แฟนคลับอยู่ทั้งกรุงเทพฯ กรุงไทยก็หวังว่าจะยังบ่ทันลืม บ่ทันหยังกันเทื่อท่านผู้ชม FC แฟนคลับ เห็นคลิปนี้ก็จะเห็นต่างๆ หน่อยหนึ่ง หน้าบวมๆ แหน่จักหน่อยหนึ่งเนาะ เพราะว่าเจเบาลาวไปซัดแถ บ่แม่นแถดอก ตัดผม จ่งไว้แต่น้อยเดียว เบิ่งก็คือว่าหน้าเบ่งหน้าบาน คือว่าเป็นบ่าวขึ้นใหม่นี่เด้ท่านผู้ชมเอ้ย ตอนบ่ตัดผมก็ โอ้ย คือผู้เฒ่านี่ล่ะ บัดตัดผมมาก็คืออยู่บ่ ประมาณ 21 22 ปี เฮ้อ ท่านผู้ชม FC แฟนคลับ เรื่องราวมันเป็นไปเป็นมาคือแนวใด ต้องเกาะติดอย่างใกล้ชิด คือปัจจุบันนี้เจเบาลาวเกือบบ่มีเวลาที่จะไปเฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับศิลปินคนอื่นเลยนะ ศิลปินคนอื่นก็มีอยู่ มีข่าวๆ ข้อมูลข่าวสาร แต่เอามาเทียบใส่กับธิดาลาวนี่ โห ถือว่ากระแสธิดาลาวค่อนข้างว่ามาแฮง เอาลงไปคลิปใดนี่ 2-3 พันขึ้นหน้า บัดคลิปของผู้อื่นแม่นซั่วสิได้พันหนึ่งเนี่ยเกือบ 24 ชั่วโมง เพราะฉะนั้นช่องของเจเบาลาวเป็นช่องน้อยๆ ยอดวิวส่ำนี้นี่เจเบาลาวมีความภูมิใจอย่างยิ่งแหละ บ่จำเป็นต้อง ของคนอื่นแท้ลงไปชั่วโมงหนึ่งเขาได้เป็นหมื่นละ เจเบาลาวนี่เอาชั่วโมงหนึ่งได้ 500-600 สิ โอ้ย ดีใจสุดๆ ละ ต้องขอขอบคุณขอบคุณ FC ของน้องธิดาลาวทั้งสองฝั่งของกันแล้วกันเด้อ เนาะ คลิปนี้อยากให้ทุกคนไปเบิ่ง ก็คือว่าน้องธิดาลาวลงจากเวทีมา แล้วกะไปป่วนขบวนแห่อ้อมโบสถ์เด้ ไปเต้นไปฟ้อน โอ้ย ท่านผู้ชมเอ้ย เป็นตาฮักเป็นตาแพง จนเฮ็ดให้นางรำรุ่นตารุ่นยายเนาะ รุ่นย่ารุ่นยายแหละ หันมาเบิ่ง แล้วก็ยิ้มให้ โอ้ย เก่งแท้เก่งว่า ทีแรกน้องก็บ่เป็นได๋ เบิ่งเพียงแต่ประมาณ 1 นาทีแหละ เบิ่งเพียงแต่ 1 นาที บาดนั้นไหลลื่นไปเลย โอ้ สุดยอดหลาย สุดยอดหลาย สมองไว คนฉลาดสมองไว รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน จากตา แล้วจั่งมาว่ากันใหม่ ขออนุญาตยายอรุณเด้อ ห็นแล้วบ่ท่านผู้ชม ถ้าบ่มีน้องธิดาลาวกล้า เอื้อยปรารถนา เอื้อยไอ้ก็คงบ่กล้าไปประสมโรง มีน้องธิดาลาวคนที่บ่ฮู้จักอายฟ้าอายดินโลดแล้ว เฮาเฮ็ดถูกต้องนะ เฮาบ่ได้เฮ็ดผิดกฎหมายนะ ซัดมันโลด คนแนวนี้แหละ เป็นคนที่จะเก่งฮอบด้าน บางคนน่ะมีความรู้อยู่ในโต แต่ว่าบ่กล้าแสดงออก สุดท้ายบ่มีหยังเกิดขึ้นชีวิต แต่น้องธิดาลาวอาจจะบ่มีพรสวรรค์ แต่นางมีพรแสวง ลงมือกระทำ บ่ต้องเว้าหยังยาก บ่ต้องเว้าหยังยาว โอ้โห ผลสุดท้าย ผลลัพธ์ 1 นาที ฟ้อนเป็นนำขบวนนางรำ โอ้โหย มีแต่รุ่นแม่เฒ่าพ่อเฒ่า รุ่นแม่เฒ่า รุ่นยายๆ ทั้งนั้น ถ้ามาเปรียบเทียบใส่กับอายุของน้องธิดาลาว เขาฟ้อน ฟ้อน เอาไปเอามาเบิ่งหน่อยเดียวหนึ่งเป็นเรียบร้อย ก็เอิ้นเอื้อยทั้งสองคนมาประสมโรง บาดนั้นเจบ่าวลาวเบิ่งไปยิ้มไป โอ้ย วะ เป็นหยังน้องธิดาลาวคือมีความสามารถขนาดนี้วะ น้องคงจะเกิดมาอยู่กับสายนี่ 100 เปอร์เซ็นต์ คนเฮาแต่ละคนนี่นะ สกิลเนาะ สกิล ความมัก ความชื่นชอบ ความสามารถที่มีมาแต่เกิดมันบ่คือกัน บางคนก็สามารถฮ้องได้ รำบ่ได้ บางคนก็ฟ้อนบ่เป็น แต่น้องธิดาลาวอะนะ มันเหมือนกับว่าแนวนี้ท่านผู้ชม สิเอาเปรียบเทียบเช่นหยังดีวะ มันเหมือนกับ นี่ กับไฟนี่นะ กับไฟภาษาไทยเอิ้นว่าจั่งใด กับไฟบ่ ไม้ขีดไฟนี่นะ ไม้ขีดนี่นะ ไม้ขีดนี่มันจะมีเชื้อเพลิงอยู่นำ แล้วมันมีตัวประจุดประกายไฟอยู่นำ คันถ้าบ่มีคนใช้คนสอยมัน มันก็เป็นได้ไม้ขีดไฟอยู่หั่นแหละ บ่เกิดผลประโยชน์หยัง เป็นกล่องอยู่หั่น แต่ถ้ามีคนมาแตะ มาดึง มาขีดมัน มาจุดประกายมัน มันก็จะกลายเป็นไฟลุก ว้าว ขึ้นมาเป็นแสงสว่าง น้องธิดาลาวก็เช่นเดียวกัน เหมือนกับน้ำเต็มแก้ว อยู่ในหั่นมีครบสมบูรณ์หมด ต่างแต่ว่ามีคนจะไปเปิดนำใช้หรือบ่ โชคดีที่พ่อภูศรีวิไลเป็นผู้มาเปิดนำใช้ เปิดเอาสิ่งที่น้องธิดาลาวมีอยู่ในมันสมองทั้งหมด มีอยู่ในตัวทั้งหมด ออกมาชมใช้ให้ FC แฟนคลับได้เห็น อันนี้ตามคำคิดคำเห็นของเจบ่าวลาว คิดว่าแนวนี้นะ พ่อๆ แม่ๆ อาจจะคิดต่างกัน ท่านผู้ชม พี่น้องทางฝั่งไทยอาจจะคิดต่างกัน บ่แม่นเด้อ น่าจะเป็นแบบนี้แบบนี้ ก็สามารถส่งข่าวมาแลกเปลี่ยนบทเรียนนำกันได้ทางใต้คอมเมนต์นะ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้กันแล้วกัน ฝากทุกคนกดไลค์กดแชร์ กดติดตามเอาไว้ให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี